ว่าเป็นแนวทาง เออ โอ้ 71 ผมก็มั่นใจผม 1000 เปอร์เซ็นต์หมดละ โอ้ 71 ก็เข้า 79 ก็เข้า เออ ไปอยู่ไสมาว่าซั่น คือบ่พากันมาว่าซั่นว่า เอางวด 16 เป็นนั่นล่ะ มื้อผมไปหนองหาน ผมไป เออ มื้อ เออ มื้อจะว่า มื้อโทรหานั่นน่ะ อยู่หนองหาน ไปหนองหาน โอ้ นั่นแหละ ขอติดธุระนำหลานด้วย ไปหนองหาน โอ้ ไปหาลอตเตอรี่ดิพ่อ ก็หา ไปหาจับจองไว้ โอ้ แต่มันบ่คือดอก มีเงินซื้อเพิ่นบ่ โอ้ รัฐบาล แต่ว่าเฮา อันปัจจัยมันน้อย เออ ย่านเขาเจ้าเอาก่อน เออ เออ ย่านหาบ่ได้ติ ย่านมันหมดก่อน ฝันจั่งใดก็งวดที่แล้ว อันบัก 579 นี่ 579 ฝันว่า สพ เอาอันจังซี่ เออ ย้อนได้ ย้อนได้ มันก็นั่นเนาะ ประมาณมื้อนี้วันที่ 12 11 เนาะ ผู้เฒ่าหนึ่ง มาผู้เฒ่า เฒ่าก่อน เอ๊ะ ประมาณตี 3 ตี 4 แล้ว ลำทำธุระส่วนตัวเนาะ ตี 4 ตี 5 คนเฮาอยู่ไปอะ หาทำส่วนตัวเจ้าของ เอ๊ะ มันบ่ฝันหรือบ่ฝันว่า มาเขาไป เอ๊ะ ไปมานึ่งข้าวกินว่าจังซี่ โอ้ เออ นึ่งข้าว เออ มา ไปเบิ่งเพิ่นข้าวสารนั่น ใครจะนี่นั่นก็นี่กันเรื่องอันนั้นวันเอา กูฝัน กูฝันทุกวันอยู่ ไปเบิ่งอีหลีนี่ บ่แม่นบ่อีหลีนี่ เออ เอาว่า โอ้ย บอกกูฝันอยู่นี่ว่า ตี 4 เออ ลุกขึ้นมาถึงแล้วมันเบิ่งอันนี้ โอ้ ว่า เลยมาตีเฒ่าพ่อนี่เป็นนำเก้า เออ นึ่งข้าว ข้าวมันก็เป็นนำเก้าแล้วนะ เออ อันนี้นะ เออ ก็เลยว่า มันมาตีใส่อัน มาความฝันนี่ว่า เลยมาเว้าสาธุบุญบาป เลยมาเบิ่งตัวหนังสือ ว่าฝันว่า ผู้เฒ่าเขามาให้เขาเป็นนำเก้า เออ จังซี่ เลยเบิ่งตัวความฝันมันมีอยู่นั่นน่ะ ตอนนั้นเนาะ บ่ ตอนนั้นเนาะ เออ เออ มันมีอยู่ 69 กับ 59 โอ้ งวดนั้นน่ะ งวดนั้นนั่นน่ะ งวด 59 นะ เออ เออ นั่น 59 95 นะ งวดนั้นน่ะ งวดมาหนึ่ง 59 ซื้อมาไม่ได้น้อยอยู่หนึ่ง โอ้ มันมี เออ มี 59 กับ 79 ปล่อยออกมา โอ้ นั่นน่ะ มาขอขั้นหนึ่ง ขอขั้นหนึ่งแม่นดีๆ เขา โอ้ เขา 79 เลยว่าซะ เออ เขาเจ้าก็ได้หลายอยู่ เพราะว่าเขาเจ้าได้คนละ 2-3 หมื่นอยู่หรอก นี่ นี่ว่าความจริงเลยเว้ย เออ งวดนี้ฟังเด้อหมู่เจ้า อ้าว ฟังเด้องวดนี้ ฟังเด้อ FC ทั่วประเทศครับ ผมฝันว่า ครั้งแรกน้องสาวเอาปลาคดโตส่ำนี้ เออ ใส่ถุงปุ๋ยมาให้ถิ่ม เอาบ้าน เอาใส่กะละมัง ปลาคด เอาใส่กะละมังให้เจ้าโตส่ำนี้สามโต โอ้ ปลาคดนี่โตส่ำนี้ที่เอาเด้อ อันนี้ เอาปลาคดมาให้สามโต เออ นี่ เอาปลาคดมาให้สามตัว เออ ใส่กะละมังให้พร้อม เอาใส่ถอกโกกลงใส่ถุงปุ๋ย ใส่ถุงปุ๋ยมา โอ้โห ใส่ถุงปุ๋ยมาเทลงใส่กะละมังให้ เออ สามตัว โอ้ อันนี้หูจักอยู่ อันนี้มัน อันนี้เว้าสาธุบุญบาปเด้อ เออ เออ เดี๋ยวให้หมู่เจ้าปิดอันนี้เลยว่ามันบอกบ่ได้ มันหมู่เจ้าสิถืกอันนั้น เออ เออ เอาว่าแต่ ปิดไว้ก่อน ปิดไว้เด้อ เดี๋ยวฟังเด้อ ปิดไว้ก่อน ปิดไว้ก่อนติ เออ ปิดไว้ก่อน โอ้ มัน นี่แล้วยันว่าเขียนผิดอันนั้นน่ะ เออ เออ เอา พ่อเราบอกอันนั้น เจ้า เออ เอามา มันอิหยังเกาะ ว่าอิหยังเกาะ ก็พ่อปืน 38 มันฝันพ่อเอ้ย ฝัน เออ ฝันว่าพ่อเอาปืน 38 มาให้ เออ โอ้ย มันก็เลย เอามาเบิ่งเรื่องที่ลูกอะ หักเอาลูกมาบ่ เออ นับเบิ่งลูกพร้อมดิ เออ เออ หนึ่ง สอง สาม สี่ ห้า หก มันสิหนีไปไสหรอนี่ หึ ยังละหนีไปไส อันนี้ยังหนีไปไส เออ มึงเบิ่งทางเด้อ ลูกปืนมีลูกอยู่นี่ โอ้ ปืน 38 พุ่นน่ะ เออ 38 ได้ให้พร้อมนี่ เออ ปืนนี่มาเสกเบิ่ง มึงนำมึงดูลูกมันมีลูกนี่ เออ มีจักลูกปะนี่ หกลูก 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 เออ โอ้ เอ้า ในฝันพ่อกันนับได้ปานนั้นเลยเด้ เอ้า เพิ่นเอาปืนมาให้พ่อว่ามึงนับมึงดู ก็เลยบอกออกมา ว่ามึงนั่งเสกเบิ่ง เออ นับเบิ่งลูกปืน ปืน เออ ลูกปืน 38 เออ นับได้ลูก หกลูก หกลูก โอ้ ปืนจุด 38 พ่อเอามาให้ เออ เบิ่งกระสุนมีหกลูก มีหกลูก มันสิไปไสวะติ มันสิไปไส มันหยังอันไปสิไปไส มันสิไปไส เอาไปไสก็เลยตี เอาเพิ่นมันเลขนี่เนาะ โอ้ ตัวไหนอะ ตัวไหนพ่อ เอาบ่ 938 ก็ 638 โอ้ 638 938 หกมาจากหกนัดนี่บ่ ครับผม จุด 38 นี่ เออ นี่นะ โอ้ ปลากัดสามตัว มันฝันสองเทคนี่ฝันคนละมื้อนี่ โอ้ มันเป็นฝันมื้อเดียวกันนี่ เออ มันเป็นในหนังนี่ มันเป็น เออ ฝันมื้อครั้งแรกน้องสาว ปลาปรากฏตัวสามีมาให้สามตัว สามตัว โอ้ หนีบ่หมดเลย หนีบ่ออก หมู่เจ้าติดตามเบิ่ง ถ้าเบิ่ง เออ งวดนี้ติ เดี๋ยวสิบอกว่าร้อยไปเลยก็ได้ ฮะ ร้อยตัว ให้ว่ามักจะได้ร้อย ให้ร้อยไปเลย อีหยังคือร้อย 38 วิ่ง โอ้โต เออ นั่นล่ะ บ่แล่น นั่นล่ะ บ่วิ่ง บ่แล่น อีกแล้ว เออ แล่นนี่ บ่เลยให้แล่น แล่นตัวใด มักตัวใดเนี่ย เออ โอ้ คำว่าร้อยนี่คือแล่นมาเถาะ เออ นี่นะ เอากระดาษมาจดไป เส้นร้อยมาแล้ว เออ เม็ด เอา เม็ดเดียวได้ตัวนี้ เออ เอา 638 กับ 639 นี่ก็พอ โอ้ อีหยังก็ มันมีอยู่สามเทคเด้อ เออ เอากระดาษมา กระดาษมา สิจดให้ กระดาษมา นี่ เว้าไปแล้วมันก็นั่นนี่ เออ สามเทคเนาะ มันบ่ได้จด เว้าแล้วมันบ่ได้นั่น เว้าไปนำ เว้าไปนำ เออ มา จดให้ เจ้าเขาไปลอกผู้เดียว ผู้เฒ่าเอาปืนจุด 38 มาให้ มันมีอยู่ระยะสามขั้นนี่แหละ บ่เขาขั้นหนึ่ง บ่เขาขั้นหนึ่ง บ่ล่างก็บนล่ะ นี่ละ งวดหมู่เจ้าบ่ได้มาหาผมเนาะ งวดนั้น โอ้ กับมื้อหนึ่งหั่น 579 โอ้ เสียดายหลายติ ฟังคักๆ ฟังคักๆ เขาก็รออยู่ รออยู่ รอ มาหาเฮงอยู่ รออยู่ โอ้ เออ ว่าบ่มาเอา รอบมารอบนี้มาแล้วนี่ มาแล้ว มาแล้ว เปรี้ยงปัง เปรี้ยงปัง รถพอ เอา เขียนบาดนี้ จักขั้นก็ว่าไป เออ เอา ปรับเอาเด้อ เออ นี่เลขบ่ได้ตามไผ บ่ได้เอาไผมาออก เออ แต่ว่าก็เลขออกซ้ำกันละ ธรรมดาเลข 10 ตัว เออ บ่ได้ว่าเลขเพิ่น อาจจะมาเป็นของเขาก็ไม่ทราบแล้วพ่อ เออ เอาความมักความชอบเนาะ ความฝันมันก็มีสิทธิ์ตรงกันได้เบิดเนาะ บ่ได้ว่าเอาเลขเจ้าเลขข้อยไปออก เออ เพิ่นจั่งซี้ แต่ว่าผมรู้จักเพิ่นละ เอาจักขั้นก็เขียนไป อ๋อ สิเอาแต่สามตัวแตกแล้วตัวนี้ ปัด เอาตัดเล่นตัว เอฟซีงบหน่อยเนาะ นั่น เอา เอา นั่น นี่เป็นหลักร้อยพร้อม โอ้ โอ้ ตัวนี้เน้น นี่ละ นี่ละ บ่ไปไหนสินี่ละ สามหางเนี่ย บ่ไปไส บ่เอานั่น วงกลมไปเลย จักหางหนึ่ง วงกลมไว้ เดี๋ยว อันนั้นตัดออกมาเล่นเด้อ ตัดออกมา เอา สิบ่เจ้าตัดออกมา ตัดออกมา จักสั่งก็สามหางละ เอา นี่เลขมัน เลขนี่ จะลืมกลับพร้อม มันก็บ่แน่นอน โอ้ หมุน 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 เอา นั่นล่ะพ่อน่ะ โอ้ เนี่ย ตัดออกมา คือบ่ขีดไว้นะ เขาสิว่าให้สี่ตัวเด้ โอ้ เออ เอา วงกลม เอา ไปพูดด้วย เออ เอา เลขสองหางแล้วนะ แต่มันกลับแค่หลักร้อยซื่อ เอา เออ โอ้ นี่ นี่ จั่งซั่นพี่น้อง ให้วิ่งบ่ เอาย่างไว้วิ่ง ร้อย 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 เออ เออ เอาร้อย เอา จุดใด วิ่ง ร้อย วิ่ง นี่ วิ่ง นี่มักหลาย เออ มันอาทิตย์นี้ออกบ่ออกดอกวิ่ง เออ แปด เอาวงกลมไว้เนี่ยล่ะพ่อ เลขวิ่ง บ่ต้องบอก 108 เขาถือว่ามีสี่ตัวอีกละ พี่น้อง เออ เอา อ๋อ นั่น เนี่ย ง่ายบ่นั่น นี่บ่ง่าย ยังเฮ็ดบอกบ่มีกักมีแกก โอ้ เทวดาเป็น เบิ่งรถ โอ้ บ่แม่นมาตัวพี่ตัวน้อง เสียกระดาษบ่เสียกลับ ผ่าน เออ แค่เป็นแนวทาง เออ เอาว่ามึงเก่งบ่ บ่ได้เก่ง ผมใหญ่เบิ่งก็ได้ เออ เขาอยู่ 579 เออ บ่เขาแต่หลักร้อย เออ มันผ่านหลักร้อย มาเข้าหลักสิบหลักหน่วย งวด 71 อะไรเนี่ยครับผม ครับ เป็นแนวทางทั่วประเทศเด้อ ทั่วประเทศ เออ โอ้ ทั่วประเทศเลย ครับผม เอฟซีติดตามด้วย เอา เอา แคปหน้าจอไว้ครับผม เป็นแนวทาง เขียนด้วยกับมือ ครับ เอฟซีครับ แปดเดี๋ยววิ่งหนี หนีไปไสบ่รอด หนีไปไส เออ เออ เพราะว่ามันอยู่นิ่งๆแล้ว ครับ แม่นเฮานี่ติ เออ บ่ไปไส ข่อยนอนกินอยู่นี่ บ่ไปไสมาไส เออ อยู่อิงติ่งแล้ว ครับผม เป็นเพียงแนวทางและความบันเทิงเท่านั้นครับ เอฟซีครับผม พ่อคำพันธ์นะครับ ออกวันที่เท่าไหร่ล่ะพ่อ วันที่ 16 วันที่ 16 เดือนสิงหาคม พุทธศักราช 2569 อ๋อ ครับผม งวดประจำวันที่ 16 สิงหาคมนะครับ เอฟ ซี ตรงกับวันอาทิตย์นะครับผม เอา อ๋อ